มิสเซมิอาอารมณ์เบมิงลาบาเช่อกุศลเดินสับเปลี่ยนเสลงเลียดอสายตูโมทุนมะกุยยิตาทาเร่โมทุนเนนัสโอมิซาสุเรสเลงเลเป็ปปาร์เร่สายตูกุเลทูเจสุติมาเรช่มิสเซมิอาขันซานาเซนเบจาบาอุช่ပြောတကြည်ဒီမှာအဲ့တဲ့နှစ်ယောက်ပါလာတယ်ဖြစ်ဖြစ်ပြောပါလန့်တော့လန့်သွားတယ်တကြည်ကလည်းကြောက်တွေ့တာနဲ့တန်းဆဲတာပဲဒီမှာတကြည်အိမ်ကိုလိုက်ပို့ပါဆိုလို့လာပို့တာသွားတော့မယ်အေးအေးမင်းကကြက်ကြက်သတိထားနေကဲလာမောင်ရင်တို့ဖကိစ္စများရှိလို့ကြောက်တွေ့ချင်တာလဲတကြည်မှာဝိုင်းထက်ကိုဝင်လာတော့လူငယ်နှစ်ယောက်ကိုမိကြည့်တယ်မျက်နှာတွေကအရွယ်နဲ့မလိုက်ဖက်စွာတကြည်လုံးနဲ့အသက်ခန့်ငယ်ငယ်ကောင်းလေးမှတကြည်ကိုပြန်လဲဖြေကြတယ်ဒီလိုပါတကြည်ကျောင်းနဲ့မရတာတည်းပါဒါတော့ကျောင်းရဲ့ဆရာမိုးထုံးမှာကျောင်းတော်က900တာသမီတွေကိုကဲတင်သောဆရာတွေပါတကြည်တို့ရွာရဲ့တောက်တုံရေကန်ရေတွေကအမဲရောက်တွေပြောင်းသွားတဲ့ဆိုတာနဲ့ကျောင်းတော်သိရှင်တို့တကြည်စီကိုလာခဲ့တာဟုတ်တယ်မောင်ရင်ရေကျောက်တို့ရွာတောက်တုံရေကန်ကကျောက်ဖို့လက်ထက်တွေကတုံးလာတဲ့ရေကန်အခုမှပြုံးစားကြည့်ဘလို့ထပ်ဖြစ်လဲမသိပါဘူးရေတွေကအမဲရောက်တွေဖြစ်သွားတယ်ဒါနဲ့တကြီးကျော်ထဲမှာရောထူထူဆန်းဆန်းဘာတွေဖြစ်သေးလဲဟုတ်တာပဲမောင်ရင်ပြောမှကျောက်လည်းသတိရတယ်အဲ့ဒီကိစ္စထူထူဆန်းဆန်းပဲရေတွေအယောင်ပြောင်းသွားတဲ့နေ့မှာအဲ့ဒီကန်တွေကိုရွာသားတယောက်ရေဆင်းချိုးတယ်တတော်နဲ့ပြန်တက်မလာတော့ကျုပ်တို့လည်းကန်တဲ့ကိုကလတာတွေခေါ်ပြီးတော့ဆင်းချတယ်ပမာမှချမတွေ့ဘူးမောင်ရင်ပဲစဉ်းစားကြည့်လေရေစင်းနဲ့ပတ်သွားတယ်လို့ပြောရအောင်လဲမျက်ရည်မဟုတ်ဘူးကန်ဆိုတာလည်းတိတ်ပြီးတော့မကျေဘူးဒါကိုဘလို့ပဲချက်ချာချမတွေ့ဘူးဖြစ်နေတယ်တကြီးမှပြောပြီးတော့အားချောက်သွားဟန်နဲ့ရင်းနှီးတောက်တယ်နောက်တော့ရောဘာဆက်ဖြစ်သေးလဲတကြီးဒီလိုနဲ့မောင်ရင်အဲ့ဒီကိစ္စတွေဖြစ်ပြီးတပတ်လောက်နေတော့ခြေကန်ဆက်မှာအရိုးတွေတွေ့တယ်ဆိုလို့သွားကြည့်တာလူရိုးတွေပြို့ခုနတစုတင်းနာတယုကျုပ်လဲအဲ့ဒီကလေးကခြေကန်နာကိုဘသူမှမတော့ရဘူးလို့အမိန့်ထုတ်ထားတယ်ကျုပ်လဲတကြီးပြောတာကိုတည်တည်ချာချာစဉ်းစားတယ်ခြေကန်ပါလို့အမဲရောက်ပြောင်းသွားတာလဲဘာဖြစ်လို့ခြေကန်တဲကိုခြေဝင်ချိုးတဲ့သူတွေကပျောက်သွားရတာလဲလူရိုးတွေကရောဘသူအရိုးတွေလဲကုတ်ကုတ်ကိုမိခွန်းတွေပြန်မေးကြည့်တယ်။ဘာဖြေးမိုက်ရမလားဘူး။ကျုပ်တို့လည်းတကြီးအိမ်မှနေဖို့ခွင့်တောင်းကြည့်တယ်။ဒီကိစ္စကိုကျုပ်တို့ဖြေရှင်းပေးမယ်လို့တောင်းဝင်ယူတယ်။တကြီးအဲ့ဒီကိစ္စကိုကျုပ်တို့ဖြေရှင်းပေးမယ်။တကယ်ပြောတာလားမောင်ရင်တို့ဒီလိုဖြေရှင်းပေးမယ်ဆိုရင်တော့အတိုင်းထက်လွန်ဖို့ကြားတဲ့ဖိုးခါကိုကျုပ်အားလုံးပေးပါမယ်။ကျုပ်တို့ကဖိုးခါယူပြီးတော့ကုတဲ့ဆရာတွေမဟုတ်ဘူးတကြီးမေတ္တာစေတနာကိုသာအဓိကထားတာအခုကျုပ်တို့နေဖို့ကိုတကြီးမြတ်စီစဉ်ပေးနိုင်မလားအဆင်ပြေမှလုပ်ပါအဆင်မပြေရင်လည်းကျုပ်တို့ကတင်ကြံကစရက်မှပဲသွားတက်လို့ရပါတယ်မဟုတ်တာမောင်ရင်တို့ရဲ့ကျုပ်ရွက်လာတဲ့အဲ့တဲ့ကိုကျုပ်ကတာဝန်ကျေရမှာပေါ့လောလောဆယ်ဆယ်ရွာလဲကောင်းနားမှာကျုပ်အိမ်တိုင်ရှိသေးတယ်အဲ့ဒီနားမှာနေဖို့ကျုပ်စီစဉ်ပေးမယ်ကျုပ်တို့လည်းရွာလေကောင်ကအိမ်မှာပဲနေတယ်။ထမင်းစားဖို့ကိုတော့ရွာတရကောင်လင်တရကလာပို့တယ်။ကျုပ်တို့လည်းရေမိုးချိုးပြီးတော့ထမင်းစားနေလိုက်တယ်။ထမင်းစားနေရင်လည်းဆရာတပည့်နှစ်ယောက်စကားလက်ဆောင်ကြနေမိကြတယ်။ဆရာဒီကိစ္စကိုဆရာဘလို့ထင်လဲ။တော်တော်တော့အဖြေချရမယ့်ကိစ္စပဲ။တာဒီရဲ့ပို့စားတိုင်းမှာလည်းအဖြေရှိတယ်။အမေရှိရင်အဖြေရှိမှာပေါ့။ဒါနဲ့ဘာလို့ဒီလိုတွေဖြစ်နေလဲဆရာသိလား။ငါတိတလောင်းမင်းကိုပြောပြမယ်။အခုတော့မဟုတ်ဘူး။မနက်ကျမှပြောပြမယ်။ဆရာမနက်မှပြောပြမယ်ဆိုတော့ကျုပ်လည်းစက်မမေ့တော့ဘူး။ထမင်းစားတော့ပြီးတော့ဆရာကတရားထိုင်နေကျုပ်ကတော့အင်းဆွဲတယ်။ကျုပ်လည်းအင်းဆွဲပြီးတဲ့အထိကိုဆရာတရားထိုင်နေတော့မယ်။ဒါနဲ့ပဲဆရာကိုမဆောက်တော့ဘူး။အဲ့ရဝင်ခဲ့တယ်။မနက်မိုးလင်းတာနဲ့မျက်နှာတိပ်ပြီးတော့ကျုပ်လည်းရွာတဲကိုအကျော်လာဝဲတယ်။
จ้าอุจจาระพี่เราจะลาเราเสียกันนู่นลูกเอ็งเชื่อไหมเชนด้วยจันต้าหนีไปหอเสียนู่นเลยปีละเอกว่านู่นไม่เอาไปตัวเลยที่มาเลยเสียได้จันทร์สาบุอจอตัวไว้ละขณะเลยจันทร์จอตัวแทอไหมเจ้าเลยจอเรโกประกันได้แทไปเสียเชื่อการสบายคงประมาณชาไปเลยเจ้าเลยเสียไปการทายงมาไปวนทายไปดอกจอซาเลยดีอยู่อาเกซาเนเนทุสเนตัดดีเชื่อกันได้มานักสุดกองช่องนี่เลยพี่นักสู้เข้าลาเสียอีกว่างานเลซาเราได้ดีจะจามติวถ้าปกติจีริพยอมติยาละถ้าส่วนยิ่งเชื่อกันได้ยิ่งจีริไม่ยอมพยองตัวรักกันอยู่ดีลูเอ็ดีนักสู้อะอากุตุตัดดมยาเลยตู้มาขันดามิชิบุงวยพี่เนตานี่นั่นเด้อปีรอตูนี่ทันไล่ได้เนี่ยเหมือนตำยาอาลงอ่ะแม่ยังเปียงตัวจ้าเลยถ้าสูนัสสูนี่ลุยเชกันไอช่างเปียงตัวดับบ่เข้าแล้วเสียเข้าแต่ตาดีตัวถ้าปกติจีริชอบถ่ายไอยันสูได้นัสสูแต่ถ้าปกติจีริมาอาลได้ใช่ไหมไอช่างนองการนี่โคตรหล่าละถ้าสูเชกันได้กูจะวิ่งช่วยได้ช่วยท่านเนี่ยลุยสู้กับยศเสียตาดิลูนักสู้กูชอบทาราสุดตัวซาลองนี่แหละตุลุลุชิมาดีช่วยเชื่อกันได้กูชอบละเลยไอ้ที่ใช่มาช่วยตาเดียวเชื่อวินชูรตัวใหญ่ตัวตากูนักสู้กับซาเลยด่าลูยูสุดเลยค่ะรอไอ้ที่ช่วยตาใหญ่ชูรีไปจบตัวอันอ่อนมีเดเสียรอเปียตัวละมอตัวหันเนชินวิจันตะควงเงาเดจบก็ไปสำมีเดถ้าสูเสียรู้ว่าปลุกในเนื้อยามาเลยอังเว่ยไปชีได้นะสูกูจนเราเสียได้เป็นเหยาก้าปลุกยังใส่มาเลยเสียไม่มีติดใจละงาเปียบยามเออังเว่ยไปชีได้นะสูว่าปลุกลูกขนาดตัวตากูซาตงลุยชาดาเลยมันติดอยู่เสียเอ๋มีติดเอางาเปียบยามเอตัวอากุตุตัวกูมีอะไรตัวเจ้าขนาดไม่ใช่เบนิทายาเลยแต่เจ้ามูตัวขนาดลุเลยแต่เจ้าเอ็ดดี้ชัวตาขนาดกูเย่ตัวตากูซาตงเลยด่าเอ็ดดี้ลุซาตงเดือดชัวตายขนาดกูตู้ไปเซ็งตัวไปถ้าส่วนยินนั่นส่วนลุเอพี่ฮันสองมีรถตัดลงนี่ลุชาบีบอเอลุละเอ็ดดี้ลุมาฮบุตัวขนาดชาเป็นแม่เลยอากูตัวจุดสกัดจันนี่ตีเร่แต่เจ้ามูตู้เล่ไล่เดือดขนาดเสียเป็นขนาดเสียเป็นวิสุรานเนอเงวยพี่เปลี่ยนจังตัวไหมถ้าสูญจนว่าตู่เป็นมาชายมาเลเซียรวยบาร์เลยกว่าตู้ยาขนาดเจ็ดตลบยาวย้ายเอาไปสุดาในตัวตู้ในทายาเชคังกูเป็นลายจ่าเลยปาลุเลเซียตู้ยาขนาดกูว่างาพิเรตรวยย้ายสูญงูพิเศษเปลี่ยนเปลี่ยนเนี่ยเลยไอ้ที่หลุมมาเปลี่ยนมาเปลี่ยนขนาดตู้ยาดอกมะขามบุถ้าสูญจนว่ารถดิ้นยานั่นสูพยายามมาบอกเขาละถ้าข้าพันลูไม่ยายเย่ต้องตื่นเช้าเลยบูชิมาทาบิดาไปถ้าข้าเราต้องตื่นผู้มาทาได้สุดเด้อเด็ดเดียวสุดตอนแน่นสุดพี่มาตีจ้าเลยจนเราดูดีงานนั่นสุดกูในนิ่งเป็นแม่สุดอ่ะแต่ชีกูพยายามลาเสียมาพยายามเนี่ยมาดูดีตัวตัวเต้ยลูมายามไม่ได้ดีมาดูชอบได้เรื่องขี้มาดีป่วยก้าจังทรงป่วยพี่แม่ดูเลยแต่ช่างมูย้ายยอดด่านในตัวลุงกูไอ้มือชาถ่ายไหลจ้าละเขาแกเสียงาถ้าพวกกูเรียเสียนั่นสูช่องนองได้ปลิงกูตั้งจีไหมรวยๆเนี่ยเรามาไปเล่าปู่ตาจอมมูลูงาเตียไทยนาไปเล่าจะจ๋าเงาลำคอในจ้าล่ะเขาแกเสียดิลูเนี่ยเสียพี่สิงชิมาเตียไทยเนี่ยเจ้าเลยรู้อะไรเองด้วยกูนูท่าเลยนี่แหละมุ่งได้เชิงที่กูเสียทำไมลำซาเตปูเตียเอาไปสะไทยเนี่ยตจีอารอเปใช่เนเนไม่เล่นลุลามีเรจาวาเลตจิวเสียเตียไทยนี่ลุปีนเปลี่ยนไม่ลุเปลี่ยนเสียมูทงว่าตมท่าอาเขาในปุ่มเอเจ้าสาวนี่ยินในวันตัวเมื่อสุบีเราเปลี่ยนตัวเลยดีลุเน่น้อยใหญ่ตัวเฉยยาวเสียเตียไทยนับปีตัวเลยเตียเปลี่ยนเลยเสียตอนนี้คงเตียไทยนี่ด่าป้ามันซาติวมาละจนเราดีมาเสียตัวอาลุงเปลี่ยนเส้นทางไปเลยมาซาเราด่าดีมีชัวกูยอเอ็มวิชาปีปีละปีปีเสียอารมณ์ปีปี
ถ้าส่วนแรกคณะเราหนีไปยืนดูตัวจ่าแม่เปลี่ยนเส้นเสียชิดาหรือกูเปลี่ยนเส้นทางเลยโอเคจบเลยรู้อะไรเองหรือกูรู้อะไรมาแทนเลยเสียกูลงเองกูเลยจนเราจะมากระปิทาร์เลยปีเดอร์เสียนายองชีเร่พันเปลี่ยนเลี้ยกูเลยตูโลยังทุบไปบุจกูปิทาร์เลยแต่ชาจีดอเปลี่ยนกะแล้วแต่ทว่าเราไปชีเร่ปงสันดอบุตรีปงสันมิวเลยสู้กันเราผิวยังตอนนี้ไปเปลี่ยนเส้นเสียชิดาเปลี่ยนเส้นปีตัวเราเช็คกันเบาทว่าแก่เลยแต่ยาลงกันเราอาจารย์ทำไปไม่ใจยาเราอ่อนได้สิ่งนี้ไปตีลูเน่ชีกันสนากูยาวตัวเสียนักสู้กูไม่เนื้อสินขอเลยที่ยังกันด้วยมันในทางเดไม่สากังงายเชื่อมากูจะชิงชาวลาซันเสียไม่เปลี่ยนเลยตัวชีริกาไว้เลยตัวเลยเลยกันเด็กๆกันนี่ลุดยาวปลาเลยยังลงด้วยกันนี่ยังปีเดียวจะดูใส่จีนเลยปีเดียวจะดูเชื่อกูชาวลาเลยง้าวขอรับพาลูกพูเลยแค่ไม่สากังแต่เนี่ยลูกพี่ลูกยาสุดามาอัศบุป้าเจ้าที่เนี่ยมาชื่อเนียดาเลยง่าห่างอ่ะในจริงเดี๋ยวเนี่ยมันนี่ไหมไม่แน่ป้าใส่ลูกเลยมาตีเชียงลายเล่นแต่เล็บเปลี่ยนซะง่าลูกเสียเดียวกูเปลี่ยนเบี้ยละแต่ยังละชีละไม่ยากป้ากังเลยสูบีดอเสียเอาแชมป์อยู่เด้เสียกันน้ำไม่เอาเข็มเอาหงสูบีดอทุกคู่คู่กูแชมป์มีเด้นักสูมาเช็ดแล้วสู้ตัวเลยอ๋อแต่ก็ตามันทั้งหลังเสียมาหูไปแกยกง่ายมีสักกูข้างในยังคันซะนักสู้ว่าตัวละวันนับพักกูผู้บีดอมีเรื่องด่วนในสไตล์พิเศษเสียฉันในตอนนี้ข้างในเปลี่ยนตัวไปนักสู้ยังนับพัดเด็ดมาช่างนี่เลยนักสู้ก็นับเลจีบีทอดาทอดเลยภาษาการทุกคู่คู่จะบีดอพนันเปล่าเลยด่าตัวชี้มวยหาดีชาวลาบีดอเสียสิกูเปล่าตะพูลาเลยถ้าเป็นแม่เสียหน้ากูไม่ชอบเข้ามามวยรวยปั้นไปเจ้าตัวเลยเดชาจีเลยโดนเสียนักสู้ตู้ป้ากูไม่เล่นเข่งเทียสีตรงสีตาทาบีบีนักสู้มาตัดดอกเล็กตัวตาทลาเลยแล้วพอเด็กก็ในอย่างสะดุดเนี่ยเล่นจะได้เสียเลยสับยาเองเนี่ยเปลี่ยนเลยชิบาร์เลยนักสู้เปลี่ยนได้สนเนี่ยเสียเปลี่ยนได้เองอันเล็ดเด็ดมาตัวส่งเนี่ยตัดเพียงเพียงตั้งจีรีปอลาเลยแค่ไม่สากังง่ายเองกูข้างในยังขันซะเสียลอยเด็กกับอินเดียลีกูทบีดอเล่นพี่เด็กอินเดียลีอาลีได้มาหัวบีนักสู้สิกูได้เปลี่ยนตัวเลยนักสู้ว่าเราจะพากาสะดุดทบีอินเดียกูเนียลอยอ่อนลงเด้ออินเดียเนียลอยตัวบีปีนักการเจ้าดงจิกูตัวมันบีตัวหุ่นเนี่ยเจ้าดงดีมาซึ่งไม่เหมาะพี่ตัวเลยนักสู้เปลี่ยนจิตอแล้วแต่พันไม่ใช่เดียวน่าจะลุ้นลุ้นทุกท่าจะไปรออ่อนเนี่ยเฮ้ยนักสู้ไม่ซ่าตีเงี้ยขันเลยปะงาที่เธอปวดไปรอน่าจะเอามาเล่าจิ้มบุมาบอกว่ามาเงี้ยขันเดสุดาไม่ใช่ดีมางาเย็นนักสงสัยไปเองเนี่ยมาการุ่มยาบุนักสู้ว่าตัวเองขันอากูตุกุลมาชีเดสเรียลงในเล่มเจด้าเสียเฉยเฉยกากวยเองเนี่ยกัดหาเลยเอเนสเรที่ตัวเราต้องสูบีได้มีเดเจ้าเดชาจิไลเดอเอเยเล่กังเดเดมาอันลาเดควันสูบีเดตะกูลงกูควายไลเดตมิวจิทวลาบีอินจูตัวเดเสียวจิไลเดเสียกามยสิไม่บีเดปิสกานีตะคู่คู่ยุสุนีเดนักสูบีสายเสตรีกาเสียเยจิญญุนเดเดกูลานีเดดาบีเมเสียเนมิทิเคนทอลาลุมาเปียวตัวเดนักสู้ไม่ซาตัวด้วยอันชาบีรัสยากูอันออเรมยังลงด้วยในจีเดไม่ไปอินต้องด่าเลยมาพี่ไหนบุง่ายนักสู้สกุลคู่เชิงทีคู่กันไหนเนี่ยตุสราไม่ชิวอากงลงช่องตัวอะไรตุด้วยจีเบจันโอไปอินมาไม่ต้องเบานักสู้มาพี่ไหนบุอินมาต้องเบนในสกุลไม่บรรลุคู่กันด่าเลยจันโอป้าเอ็มมาไม่ต้องเลยเปล่าติงกูจะนู้มีตาไปปูราบาดีโลกามามีตาเธอเก่าในลันนำอยู่ไม่ใช่เปล่าแต่เจ้ามือติงกูไม่ได้แข่งกายโยใต้หนีได้เชิงด้วยมาบาจะนู้มีตามาพิจารณ์ปูเสียเอลูเปียวบีจุดสีกาเปลี่ยนกูลันดาวเดนัสสัวร์อ่ะยังขันในปงสันเนสการ์ดเข้ามาไม่เปียว
ดูเท่าไทยนี่เด้เสียเห็นนะสูที่เป็นเล่นเทวินซะสูบีดอบเยอะนะสูเย่ขนาดกูจะคุ้นลงอเมย์อังวิปียังตัวบีดอเป็นเล่นเทวินตัวเลยเจ้าดูแลนักสู้กูในนิมพิดาเนี่ยช่วยเลี้ยงเอาเองกูเพียงแค่เลยเจ้าดูไอ้แม่เล็กตัวตะคองจะต้องตัวนี้ไปเนื่องจากแค่จ่าเรามีส่วนมีอารมณ์กูทุกเจ้าสุดมาเรื่อยเมื่อทุนเนี่ยนักสู้ไม่สามารถสื่อสารได้สั่งเลี้ยงดอกที่มาเป็นส่งตัวแกไปพิบาร์เลยสละดินสับไปแม้สละตุลีรีกูแลไม่สุมยาสละสองมีอภิชาบาอุลุปยอินเนเบนุสละบาเรชั่นThank you.